తెచ్చుకున్నాము. నార్మల్గా ఉన్న ఇల్లు అయినా కానీ మనం ఫర్నిచర్ ఇదంతా షిఫ్ట్ చేస్తే ఫార్మాలిటీకి చేసుకుంటాం కదా, సో అట్లా చేసేసుకున్నాం. అండ్ ఫ్రెష్ అయ్యి జస్ట్ ఇప్పుడే ఇట్లా రిలాక్స్ అయి కూర్చున్నాం. అంటే ఫ్రెష్ అయ్యాకే పాలు పొంగించుకున్నాను. సో చాలా ఉంది చదువుకునేది, చూస్తేనే భయం అవుతుంది, ఏడుపు వస్తుంది కూడా. ఇంత ఇంత చదువుకోవాలా, ఆర్గనైజ్ చేసుకోవాలా మళ్ళీ అని. నీట్గా అయ్యేటప్పటికి ఈజీగా 15 days to 1 month కూడా పట్టవచ్చు మెల్లిమెల్లిగా చేసుకుంటే. ఫస్ట్ అయితే వాళ్ళ కిచెన్ చదువుదాం అనుకుంటున్నా, బికాజ్ మనం మిగతా అన్నీ చేసుకోవాలన్నా ఫస్ట్ కుక్ చేసుకోవాలి, తినాలి, హెల్తీగా ఉండాలి, అండ్ ఏమంటారు ఓపిక ఉండాలి. కాబట్టి ఈ కిచెన్ అయితే చదువుకుందాం అనుకుంటున్నా. ఇంకా చాలా ఎక్కడికక్కడ అక్కడే పెట్టేసి వెళ్ళిపోయినారు. అండ్ అంతే, కిచెన్తో పాటు కొంచెం అక్కడ హాల్లో టీవీ యూనిట్ దగ్గర బుద్ధ అవి ఇవి ఉంటాయి, ఆ స్టాచ్యూస్ అవన్నీ కూడా ఆ బాక్సెస్లోనే ఉన్నాయి. సో అది ఏదేదో నేనేం రాసుకోలే కూడా, అవన్నీ చూసుకొని మళ్ళీ చదువుకోవాలి. సో అది ఫస్ట్ అయితే ఇవాళ కిచెన్ అయితే కంప్లీట్ చేద్దాం అనుకుంటున్నా ఎట్ ఎనీ కాస్ట్. అది అయిపోతే నెక్స్ట్ బట్టలు అవి ఇంకా అన్ని కొన్ని అయితే గార్బేజ్ కవర్స్ కూడా వేసేసినాం. స్టఫ్ ఉంటాయి అంటే ఎక్కడ పెట్టాలి అన్నీ చదువుకున్నాక లాస్ట్ మిగిలిపోయినాయి కొన్ని ఉంటాయి కదా, అవి మనకి ఎక్కడ పెట్టాలి అర్థం కాదు. సో అలాంటివన్నీ అక్కడ వేస్తాం. ఈ బాక్సెస్ అన్నీ ఉన్నాయి, వెయిట్ ఐ షో యూ. ఈ బాక్సెస్ అన్నీ ఇప్పుడు నేను కిచెన్ రిలేటెడే, 1-2 వేరే ఉన్నాయి. ఇవన్నీ ఇక్కడ ఆర్గనైజ్ చేసుకోవాలి. ఫస్ట్ అన్నీ డ్రాస్ అన్నీ దులుపుకోవాలి. అక్కడ చూసినారా ఎట్లుందో, అవన్నీ కొంచెం నీట్గా చేసుకొని పెట్టుకోవాలి. అండ్ ఈ టీవీ కూడా పెట్టేసేయాలి. ఫస్ట్ భయం అవుతుంది అది ఏడ కింద పడిపోతుందో అని చెప్పి. సో అదనమాట. ముందన్నీ కార్బెట్ బాక్సెస్ ఉన్నాయి, ముందు నుంచి మనకి ప్లేస్ లేదు. సో వెనక నుంచి ఇట్లా వాటర్ పట్టుకుంటుంది. ఆ వాష్ బేసిన్ దగ్గర పట్టుకోవచ్చు కదా, తెలివి లేని వాళ్ళు ఇట్లనే చేస్తారు. ఇంట్రెస్ట్ పోయింది, ఎందుకంటే ప్రతి దశలోనూ పెంట పెంట చేస్తుంటే నాకు ఇంట్రెస్ట్ లేదు. హ్యాండ్ వాష్ ఉన్న దగ్గర పట్టుకోవచ్చు, తెలివి ఉన్నది కాబట్టి అట్లీస్ట్ లేట్గా రియలైజ్ అయినా. ఓకే వస్తుంది అది. ఏది? ఫ్రిడ్జ్. ఫ్రిడ్జ్ ఎక్కడ రాత్రిపూట సౌండ్లు చేస్తుందారా? అంటే ఐస్ క్యూబ్స్ ఉంటాయి కదా, అదేదో టైమర్ సెట్ అయి ఉందో ఏందో ఐస్ క్యూబ్ సౌండ్స్ వస్తాయి నైట్ టైం. ఫ్రెండ్స్ ఎవరన్నా ఐస్ క్యూబ్స్ కాదురా, లోపల ఎవరన్నా పెట్టావు నువ్వు. ఫ్రెండ్స్ ఎవరన్నా ఉన్నప్పుడు నైట్ పెద్దగా సౌండ్ వస్తుంది అనమాట. ఇంత సౌండ్ మీ ఇల్లు నాకు ప్రేమ కథా చిత్రం వైబ్స్ ఇస్తుంది. బకెట్ నింపడం వెనుక నీ ఉద్దేశం ఏంటి? ఎందుకు మేస్టారు మాటిమాటికి అడుగుతారు? నాకు మాత్రం ఏం తెలుసు. బకెట్ నింపి ఏం చేద్దామని? దూడుస్తున్నా చూడు సరదాగా. అంటే మరీ ఎక్కువ డస్ట్ ఉంది కదా ఆ దాంట్లో ఎందుకు అనేసి. యాక్చువల్లీ కడిగేయచ్చు కానీ కడిగితే ఆరదు. ఇప్పుడే నేను ఇవాళ చదివేసుకోవాలి కిచెన్. తలిచిన నాడే తాత పెళ్ళి అని ఒక సామెత ఉంటుంది తెలుసా? ఏంటి? తలిచిన నాడే తాత పెళ్ళి అని ఒక సామెత ఉంటుంది తెలుసా? తెలియదు, ఇప్పుడే విన్నాం. ఈసారి ఎవరన్నా అడిగితే తెలుసు అని చెప్తా. తెలుసు అని చెప్పడం కాదు, వాడాలి. ఓకే, ఎట్లా వాడాలి? తలిచిన నాడే తాత పెళ్ళి అన్నట్టు వాళ్ళు చదువుకోవాలని అంటే వాళ్ళే చదువుకోవాలి. టాపర్ అమృత వేరే అంతా ఎషంటి పనులు చేస్తుండే. ఎషంటి సరే తరలే, ఎన్నెన్నో అనుకుంటాం, అన్ని జరుగుతాయి ఏమిటి? బర్రెల్ని టేబుల్స్ని తోమాల్సిన హాలత్ వచ్చేసింది. అయ్యో అయ్యో తప్పలేదురా, మన పని మనం చేసుకోవడంలో. ఇన్స్పిరేషన్ ఆరా నువ్వు? కాదు, యాక్చువల్లీ నాకు వేరే ఎవరైనా చేస్తాను నచ్చదు కూడా. నా బట్టలు ఎవరు చదవరు, హెల్ప్ చేయరు అని అంటా ఉంటా జనరలీ. కానీ ఆయన చదివినా మళ్ళీ నేను తీసుకొని పెట్టుకుంటాను. నాకు పెట్టాను. నీకు ఎవర్రా పని చేసేది వెనకాల? అదే చెయ్యరానే, ముందు కూడా చెయ్యరు. అంటే చెయ్యట్లేదు అని మేడం గారే కంప్లైంట్ చేస్తారు, చేస్తే నచ్చదు. ఫస్ట్ టైం చేస్తారు, సెకండ్ టైం నుంచి ఎట్లేదని మళ్ళీ పెట్టుకుంటావు కదా, నువ్వే పెట్టుకో అంటారు, అయిపోతుంది. ఇది ఫ్రిడ్జ్ అనుకుంటున్నారా? కాదు, కబోర్డ్. నేను కూడా ఫస్ట్ ఫ్రిడ్జే అనుకున్నాను. అది ఫ్రిడ్జ్, ఇది కబోర్డ్. తీయగానే ఒక్క నిమిషం ఆగమైనా నేను ఫ్రిడ్జ్ ఏది అని. వెరీ నైస్ డిజైన్. మస్తీ ఏంది? మస్తీ అంటే మా దగ్గర పొగరు బలుపు అట్లనే మస్తీ. మేము ఫన్ అని మస్తీ అంటాం రా. ఆ మస్తీ కాదు, ఈ మస్తీ అంటే ఈ పిల్లకి మస్తు ఎక్కువ బాగా అని అంటారు. అట్లా మస్తు ఎక్కువ అంటే చాలా ఎక్కువ అని మా ఫీలింగ్ రా.
సిగ్గుపడతావేంట్రా? తిడుతున్నా నేను నిన్ను. నాకు అది పొగడ్తలాగానే కనిపించినది. నువ్వు ఏమన్నా నాకు పొగిడినట్టే ఉంటుంది. ఇవే తగ్గించుకుంటే మంచిది. బ్యాగ్స్ అనేవి ఎలా అరేంజ్ చేసుకోవాలో అమృత ప్రణయ్ చూపిస్తుంది. అంటే నాకు అరేంజ్ చేసుకుంటా, కానీ వెనకకు పోయినా అసలు తీయను. కొంచెం కెమెరా దూరం పెట్టి భయపడతాను. జుట్టు బాగానే ఉన్నావు. నేను ఇంటికి వెళ్ళిపోతాను భయ్య. దీంతో పళ్ళపోతున్నాను భయ్య. రామచంద్ర ప్రభు. ఎడిటింగ్ అక్క ఇది వేసుకుంటది. అయితే ఏంది ఇప్పుడు నేను అనద్దా? ఇట్లా ఎగ్జామినేషన్ హాల్లో కూర్చున్నట్టు అందరం సైలెంట్ గా కూర్చోవాలా? టీ, కాఫీ. అది మూసినదరా. ఓకే, ఇక్కడ ఏం మెచ్చమంటారు మేడం? there raw pressery or you want some cheap powders and coffee powders here? అయన్నొద్దు, పాయింట్కి రా. Or do you want me to put the same papu ఇది? అదా మూంగ పప్పు చి మూంగ పప్పు. పెసరపప్పు. Do you want పెసరపప్పు here? మీ ఊళ్ళో తెలివితేటలు ఇక్కడ వాడకు. హ్మ్? Yeah, పెసరపప్పు. ఎంత కరెక్ట్ చెప్పిన చూసినా. వంట చేసేది నువ్వా నేనా? కరెక్ట్గా నువ్వే చెప్తావు. జెండు బావా. ఎన్ని బాంబి ఇందాకది కూడా బాంబి. అది బాంబినో కాదు, కీర్ చేస్తాం కదా అది. అరే చూస్తే ఎవరికన్నా తేడా కనిపిస్తాయి అవి రెండు. లైట్ వల్ల తేడా కొడుతుంది. లైట్ జ్యువెలరీ షాప్స్ లో ఎప్పుడన్నా నార్మల్ గోల్డ్ చూసినా రోజ్ గోల్డ్ చూసినా ఒకటే కలర్లు ఉంటాయి. ఎందుకు ఉండవు, కొంచెం డిఫరెన్స్ ఉంది. లైట్ లేసి ఇది కొనుక్కోండి. జ్యువెలరీ షాప్ లో రోజ్ గోల్డ్ మన మీద పెట్టుకుంటే అసలు పెట్టుకున్నామో లేదో కూడా. రోజ్ గోల్డ్ అంటే ఆ గోల్డ్ కాదురా, 1 గ్రామ్ గోల్డ్ అండ్ గోల్డ్ రెండు ఒకటే లెక్క ఉంటాయి. అట్లనే ఈ లైట్ కింద నాకు డౌటే. ఇట్లానే ఒకసారి ఉప్పు బదులు చక్కెర వేసిన నేను బుగ్గ దేంట్లో ఆల్రెడీ చెప్పిజ్జది తీసుకున్నా. ఎందులోనూ కూడా చెప్పిజ్జది తీసుకోవాలా నేను? అంటే ఒకసారి తీసేసుకున్నావు కదా. నీకు వండి పెడతారా? వద్దు, నువ్వు ఇలాంటివి చెప్పాక మళ్ళీ నేను ఎందుకు వండమంటా? నేను లేదురా, వంటలు బాగానే చేస్తా. అంటే ఈ మధ్య టచ్ పోయింది. మా మమ్మీ బాగా వంట చేస్తుంది. సర్లే నేను ఎందుకు తీసుకోవడం అని. అది ఈ డబ్బాకి ఇందులో ఉన్న క్వాంటిటీకి అయిపోవచ్చాయి. ఇల్లు మారుతున్నాం కదా అని తెచ్చుకోలేదు, ఇక్కడికి వచ్చాక కొనుక్కుందామని. చెప్పు నెక్స్ట్ డైలాగ్. అంతంత మాటలు అన్నాక ఏం చెప్పబుద్ధి అవుతుంది? ఎంటీ బాక్సెస్. ఇంకొకటి ఓపెన్ చేద్దామా? అంటే గ్రాసరీస్ అని ఎందుకు? ఎవడంట బాక్స్ ఎత్తుకుంది. నేను అబ్బా హ్యాపీ బర్త్డే టు యూ. బాలయ్య వస్తుంది. అమ్మా ఇన్ని కన్నా నువ్వు ఓపెన్ చేయలేదు, అర్థమవుతుందా? ఏంటి లోపల అన్ని కొత్తగా ఇట్లా కొత్త కాదు, అక్కడ ఐటమ్స్ వాళ్ళు ప్యాక్ చేసారే అవన్నీ పోకుండా ఓపెన్ చేసినవి ప్లాస్టర్లు వేసి. ఓకే డబ్బా అనుకుంటారు మళ్ళీ. డిలీట్. అరే లేదురా, కొత్తగా అనుకున్నారా? పడిపోతాయి కదా. ఏ వస్తుంది అది ఈ బలం. అరే దీనికి ఏమైనా సంబంధం ఉన్నారా? బెల్ట్ ఎవరైనా ఇందులో పెట్టింది? నేను కాదు, వాళ్ళు దొరికినాయని వేసేస్తాను. నేను ఎత్తుకున్నా చేస్తున్నావు కదా. పెట్టుకుందామని ఎత్తుకుంటే లేదు. స్వీట్ కార్న్ ఎక్స్పైరీ కూడా అయిపోతుంది. ఇది లేదు, అది ఫ్రోజన్ కార్న్. ఫ్రిడ్జ్ లో తీసి అక్కడ పెట్టారు. చల్ల లేదురా, నిన్న కదరా పెట్టింది. సారీ, ఇది కూడా డిలీటా? బాలే. ఓకే స్పాట్ ఇది పెడదాం ఇక్కడ. అక్కడ వాటి పక్కన పెట్టావా? కింద అక్కడ వాటి పక్కన అలా కాకుండా ఆ న్యూడిల్స్ పక్కన అది అలా చెప్పాలి. స్లబ్ ఫామ్. మా మమ్మీ కూడా ఇంతే అంటది. ఆ రూమ్ లోకి వెళ్ళి అది తీసుకురా అంటది. ఏది తీసుకురావాలి? దేని పక్కన ఉంది అంటే దాని పక్కన. ఇక్కడ ఎస్. ఇక్కడ ఏంది నిద్రలో కూడా గుర్తుపెట్టుకుంటావా? సాల్ట్ 2nd రో, వర్మిసెల్లి 4th రో. అంటే పాస్తా, నూడిల్స్, మ్యాగీ అవన్నీ కింద పెట్టేస్తే అయిపోతుంది కదా. పాప్కార్న్ అందరికి చెప్దాం. ఎవరింటికి వచ్చినా వాళ్ళే వచ్చి ఓపెన్ చేసుకొని వండుకొని తినేయచ్చు. అంత ఈజీగా నాకు కూడా పెట్టచ్చు వాళ్ళు వండుకున్నాక. సర్లే నీకు పెట్టడం ఏమదిలే. ఓకే నెక్స్ట్. ఫస్ట్ ఆ బెల్ట్ తీసే దాంట్లో చాలా ఆర్డర్ సంబంధం. ఇవన్నీ ఫ్రిడ్జ్ లో ఇవి కూడా కాదు మనం ఇక్కడ పెట్టేది. ఏదో స్మెల్ వస్తుంది అనుకుంటారా? ఇది జింజర్ గార్లిక్ ఇంట్లో వేసినది. అది ఘాటుగా ఉంది అందుకే. ఇది కూడా కాదు, ఇది ఆలు చూరా ఉంటది కదా. ఆలు చూరా ఐడియా ఉందా? తెలీదు. ఆలు భుజియా ఐడియా ఉంది. మీరు భుజియా అనేది మీరేమంటారో మేమంటారు. మనకి ఇట్లా వెడ్డింగ్స్ అప్పుడు చేస్తారు కదా ఆలు చూరా. పెట్టాలి, ఏదో పెట్టాలి. ఇదంతా పక్కన ఫ్రిడ్జ్ ఇవన్నీ ఫ్రిడ్జ్ లో నుంచి తీసారు.
అరే ఇక్కడ పైన డబ్బా ఉంది, డబ్బా ఓపెన్ చేసా, ఇది కాదు విధవా కిందది అంటే ఎట్లా నేను ఇది పక్కన పెట్టేసి కింద ఎత్తిద్దాము. అంటే ఫస్ట్ ఒకటి అయిపోతుంది కదా అని ఫ్రిడ్జ్ క్లీన్ తీసినవి పెడదాం రా. ఫ్రిడ్జ్ క్లీన్ చేయలేదు ఇంకా. అది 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 చెప్పాలి కదా ముందు. ఎడ్డు దానిలాగా ఇన్ని కన్నా తీసి డబ్బాలు మా బరువుందిరా. చేద్దాం. ఎంతో సక్సెస్ఫుల్గా అక్కడ 4-5 డబ్బాలు ఖాళీ చేయడం జరిగింది. మా ఇంక 8 ఉన్నాయి రాడా. ఎప్పటికి రా అయ్యేది. వాళ్ళని కూడా రమ్మను, సరదాగా అందరం కలిసి వసుదైక కుటుంబంగా అన్ని సర్దేద్దాం. ఇంకా ఇవన్నీ కూడా సర్దలేదు, దీనికి సంబంధం లేని తీసి బయట పెట్టినాం కొన్నాను అంతే. జస్ట్ పక్కన పెట్టాం, అవి కూడా మనవే, వదిలేకు. యా బర్త్డే. హ్యాపీ బర్త్డే టు యూ వన్స్ అగైన్. వస్తలే కత్తారా ఇది అంటే షార్ప్ ఇందాక దాకా కట్ చేసిన కత్తేట పోయింది అలా. ఇందాక నేను చేస్తే కట్ అయింది. దిస్ కత్ ఇస్ లైక్ యూ. కోసుకోదు కోసుకోదు కదా. అదే అసలు కత్తే కానీ ఉండదు. ఏ చల్ నేను కట్ చేయనా అదే కత్తితో పెట్ట పెట్టు. దీన్ని బట్టి నీకు ఏమర్థమైంది? ఎవరింట్లో వస్తువులు వాళ్ళకి అలవాటు ఉంటాయి, పక్కన వాళ్ళు వచ్చి చేయాలంటే ఇట్లనే రావు. అది వావ్, వాట్ ఏ బ్యూటిఫుల్ అన్బాక్సింగ్. స్టేటస్ ఓపెన్ చేయగానే డెడ్ బాడీ కనిపించింది. ఎవడన్నా వాట్సాప్ స్టేటస్లో డెడ్ బాడీ పెడతాడరా, వాడి పిచ్చి తగలయ్యా. భయం వేసింది తెలుసు. ఓపెన్ చేయగానే ఏంది ఇట్లున్నాడని చూస్తే కింద రిప్ అన్నయ్య అని పెట్టిండు. అమ్మా పడ్డజు నాకు మామూలుగా కాదు, బాధ ఏం చాలా చూకేరా. ఎప్పుడో జరిగింది, ఇప్పుడు ఓదారుస్తున్నా నన్ను. వస్తా అన్నాడు ఎప్పుడో కాల్ చేసి, సాగారింగ్ రోడ్ దగ్గర ఉన్న లాస్యా, బయట ఉన్న లాస్యా, వస్తున్నా లాస్యా. ఎక్కడ వస్తున్నాడు? అరగంట అయింది కాల్ చేసి. వస్తున్నాడా? లేడు. సైడ్ నుంచి దించి జబ్బలు పడతాయి ఇంకా నాది. చల్ ఇట్లా స్ట్రైట్ యాంగిల్ సన్నగా రావాలి. కాల్ కూడా ఎత్తట్లే. హలో లడ్డు, వేర్ ఆర్ యూ? రిజెక్ట్ చేసిండు. చేస్తాడా? 5 minutes లో కాల్ చేసినంటే ఏంది అంటే ఎక్కడో పనిలో ఉన్నట్టున్నాడు రా. కవర్ చేయట్లనే. ఇప్పుడు కాల్ చేసిన నేను బిజీ ఉన్నా అంటే నేనేంది పనులని అనుకొని తిరుగుతున్నానా? నేను బిజీ ఉన్నారా? జనాలు ఇదే పని అనుకుంటారు నాకు. వేస్ట్ కొందరు ఉంటారు. ఏ సారీరా అన్నయ్య, నీకురా నాకు. దోమలు ఎక్కువైతున్నాయి, అన్ని ప్రాబ్లమ్సే నాకు. లాడర్ ఏంది అట్లా నా కలర్ ఉంటుంది ఎక్కడ లాడరు. మ్యాచింగ్ నువ్వు వస్తున్నావా నా కలర్ వేసిన, రేపు వేరే డ్రెస్ వేసుకున్నా వేరే కలర్ ఉంటుంది. ఇప్పుడే అదంటే ఇష్టం లేదన్న. మ్యాచింగ్ వేరే కలర్ వేసుకున్నా అయినా కూడా పెడతా. బట్టలు కావాలి. బైక్ వెళ్ళి చూసుకో. అరే ప్రేమ కథా చిత్రం రాది, పైనకి ఎక్కాలంటేనే అమ్మా ఎన్ని క్యాలరీలు ఖర్చు అయిపోతాయి అన్నట్టుంది నాకు. ఇల్లు చాలా దరిద్రంగా ఉంది ఫ్రెండ్స్. ఈ పాప ఏం సర్దట్లేదు, అంతా నేనే. అంతే కదా, అదేగా చెప్పమను. అంతా నేనే చేస్తున్నాను ఫ్రెండ్స్. అంటే ఇప్పుడు ఏంటి దట్ టోటల్ అటెన్షన్ షుడ్ బి ఆన్ మీ. నేను చాలా కాన్షియస్ అయిపోతా అండి. అంటే నా ఫేస్ మీద కెమెరా పెట్టి నువ్వేమైనా మాట్లాడాలి చాలా కాన్షియస్ అయిపోతా. బేసిక్గా నేను చాలా తక్కువ మాట్లాడతా, కానీ కొన్ని బేసిక్గా చాలా తక్కువ మాట్లాడతా. అవును ఏంద్రా అవును అవును అంటున్నా, కాదన్నానా? అసలు ఏమనకూడదు, మళ్ళీ చెప్తా. బేసిక్గా నేను చాలా తక్కువ పిచ్చి కూడా హద్దు ఉండాలి భయ్య. నీకు ఎండలో తిరిగి బాబ్జీ భయ్య బ్యాలెన్స్ బాగా తప్పింది. ఫస్ట్ ఇలా ఫ్రేమ్ ఉంటుంది. ఫ్రేమ్ ఉన్నప్పుడు ఇలా ఉంటది. ఫ్రేమ్ ఉన్నప్పుడు ఫస్ట్ ఒక మీమ్ పడుతుంది, అప్పుడు నా ఫేస్ బ్లాక్ అండ్ వైట్ అవుతుంది. అది వచ్చింది అని చెప్తే హాయ్ గైస్ హోప్ యూ పీపుల్ ఆర్ డూయింగ్, హాయ్ గైస్ హోప్ యూ పీపుల్ ఆర్ డూయింగ్ ఏం చెప్పలేదు అది. అని వచ్చి ఓ 10 నిమిషాలు వస్తుంది ప్రాపర్ గా. చేయలేదా ఇప్పట్లో అయ్యే పని కూడా కాదు. ఒక 1 month లో అయిపోతుంది. మధ్యలో అలా కూర్చొని చిల్ అవుతూ నెక్స్ట్ బాక్స్ ఎట్లా అన్బాక్స్ చేయాలని ఆలోచించింది ఏదో అక్కడ పెట్టాం. అక్కడికి వెళ్ళి మాకు నచ్చింది. బాక్స్ లో మనం అనుకునే ఉండవు. ఒక డబ్బా ఉంటుంది, ఆ డబ్బాలో స్టీల్ సామాన్లు నేను ఓపెన్ చేస్తే నిహాన్ గారి బొమ్మలు, అదో మాదిరి పిల్లో, సంబంధం లేని బ్లాంకెట్, ఇలాంటివి ఉంటాయి. సరే నెక్స్ట్ ఓపెన్ చేస్తా, ఎప్పుడూ వాడని ఐకియా సామాన్లు అందులోనే ఉంటాయి. అంటే బేసికలీ నేను ఐకియాకి ఇలాంటి ప్లేసెస్కి వెళ్ళినప్పుడు క్యూట్గా ఉన్నాయి కొంచెం వాడతానేమో అనిపించినవి తీసుకొస్తా, అని ఎప్పుడు వాడుతుంది తెలియదు అన్నమాట.
నాకు చాలా నచ్చింది. ఈ క్లిప్ మమ్మీ చూసింది అనుకో, ఈ క్లిప్ మమ్మీ చూసింది అనుకో, జూలో కోతినట్టు బాధ. ఎందుకండి ఏడిపిస్తారు? అన్నదా ఆంటీ అట్లా? నేను ఆంటీతో కాల్ చేసి మాట్లాడుతా. అనకపోతే అనండి సరే. ఇట్లా ఎగిరితే బాస్కెట్లోకి వచ్చేవాడు కిందికి రావాలి. కింది సోఫా మీద ఇలా పండుకోవాలి. నేను ఉండను అప్పుడు పోతా. బైక్ ఒక్కటే వస్తుంది సార్, నేను పైకి పోతానే ఉంటాను. వద్దులేరా, నెక్స్ట్ అంటలే ఎందుకు, పెద్దగా అవుతున్నా, అసలే ఏజ్ కూడా వస్తుంది కదా. పెద్దగా అవుతున్నా కదా, ఏజ్ అయిపోతుంది. అయిపోవట్లేదురా, ఏజ్ అయిపోతే నిన్నేమంటారా? జస్ట్ నీకన్నా 2 years చిన్న అంతే. ఇప్పుడు వాళ్ళు నన్ను ఏజ్ ఏ 16 17 అనుకుంటున్నా. నువ్వు ఇప్పుడు వాళ్ళ ఏజ్ అడిగిరా అంటే నేను 2 years చిన్న అన్న నిజమే అనుకుంటారు వాళ్ళు. యా